네, 이렇게 바쁜 시간 내주셔서 저희 영화 보러 와주셔서 진심으로 감사드리고요. 전 사실 오늘 영화 처음 봤는데 보면서 많이 울었네요. 저희 그 진심이 아마 여기 오신 기자님들께도 통하리라 믿어 의심치 않습니다. 네. 네, 안녕하세요. 주원입니다. 네. 저희 모두 눈물을 많이 흘리면서 관람을 했는데 기자님들도 어떠셨을지 굉장히 궁금합니다. 네. 감사합니다. 네, 이유영 배우님. 네, 안녕하세요. 구급대원 역할의 서희 역할을 연기한 이유영입니다. 와주셔서 너무 감사드리고요. 영화 너무 좋네요. 정말 많은 분들이 봐주셨으면 좋겠다는 그런 마음이 들었습니다. 네, 와주셔서 감사합니다. 네, 김민재 배우님. 네, 용태 역할의 김민재입니다. 네. 잘 봤습니다. 감사합니다. 저 오늘 처음 봤습니다. 봤고 짐작은 했습니다만 솔직한 저의 이제 감상 후기를 말씀드리자면 왠지 모를 소방관님들에 대한 죄송함이 제일 컸고요. 그다음에 고마움, 감사함 이렇게 딱 느꼈던 것 같아요. 그래서 앞으로 소방관님들을 대할 때 우연하게라도 이렇게 마주쳤을 때 어떻게 해야 되지? 이런 생각들을 좀 많이 했던 것 같아요. 그래서 어쨌든 저희 영화가 여러분들과 함께 얘기하고 싶었던 거는 기억하겠습니다. 정말 그거 같습니다. 많은 분들이 기억하시고 그리고 늘 감사함을 가지고 늘 소방관님들께 이렇게 응원해 주셨으면 좋겠습니다. 네. 네, 감사합니다. 김민재 배우님. 네. 이게 그 잘 봤다라는 표현이 말할 수 없을 정도 좀 이상하다는 감정을 정말 영화관에서 너무 오랜만에 느낀 것 같아요. 이렇게 내가 직접 보고 직접 듣고 경험하지 못했던 것들을 이렇게 영화관에서 꼭 내 가족이 다치는 것처럼 아니면 내가 아픈 것처럼 그런 느낌? 네. 그래서 이거는 제가 또 보지 못했던 아니면 어쩌면 좀 사그라들고 있던 어떤 저의 깊지 못한 시선들이 조금 더 힘을 얻고 깊어지는 시간이지 않았나 반성도 하게 됐고 또 힘이 나는 시간이었던 것 같기도 하고 그런 것 같습니다. 너무 이런 경험을 뭐 뒤에 말 너무 구차한 것 같고요. 너무 그렇습니다. 아무튼. 이유영 배우님. 네, 그 어느 때보다도 많이 긴장하면서 봤던 것 같습니다. 실제로 일어난 일이라고 생각하니까 더 가슴이 많이 아팠고요. 사이렌 소리가 울릴 때마다 가슴이 철렁하더라고요. 근데 실제 소방대원 분들이 출동하실 때 그 마음이 어떠실지 또 그 가족분들의 마음이 어떠실지 감히 상상이 안 되기도 했습니다. 너무너무 존경스럽고 또 감사드리고 부디 다시는 이런 사고가 일어나지 않기를 또 바라고 또 바랍니다. 그리고 이런 영화에 출연할 수 있어서 너무 자랑스럽습니다. 네, 이어 주원 배우님. 네, 저도 영화가 감독님이 정말 이 어떤 다른 기교보다 정말 깔끔하고 또 이 소방관들의 그때 그 당시의 환경과 어떤 노고 이런 것들을 또 일상을 정말 깔끔하게 잘 표현해 주신 것 같아서 저희들도 너무 잘 봤고 또 뭐 그때 당시에도 그랬지만 지금도 어떤 소방관 분들의 존경심이 점점 더 커지는 것 같고 그리고 그때 지금도 마찬가지기는 하지만 소방관님들뿐만 아니라 또 다른 그 소방관 분들의 환경에 포커스가 되어 있지만
또 지금도 뭔가 좋지 않은 환경에서 일을 하고 계시는 직업 정도 있을 거라는 생각이 또 들고요. 그래서 아마 많은 분들이 좀 공감을 하면서 보실 수 있는 영화가 아닐까 그런 생각을 했습니다.